హలో అండి, రీసెంట్ గా నేను నా ఫ్రెండ్ ఫిషింగ్ అయితే చేద్దామని కలగుండ డ్యామ్ అయితే చేరుకోవడం జరిగింది. మా వాడైతే పెద్ద సెటప్ తోనే వచ్చాడు. దగ్గర ఒక 5,000 అయితే ఖర్చు చేసి ఫిషింగ్ రాడ్ అయితే కూడా కొనుగోలు చేశాడు. మేము అక్కడ చేరుకునే సమయంలోనే చాలా మంది అయితే ఫిషింగ్ అయితే చేస్తున్నారు. ఇక్కడ ప్రస్తుతం ఫిషింగ్ అయితే చేసే వాళ్ళు కొత్త పద్ధతిలో అయితే చేస్తున్నారు. మైదా పిండి, గుడ్డు, అదే కాకుండా బ్రెడ్ ముక్కలు కూడా కడుక్కొని అయితే ఫిషింగ్ అయితే చేస్తున్నారు. ఇక్కడ మా కంటి ముందే చాలా మంది అయితే చేపలు అయితే పడుతున్నారు. మేము తెల్లారి 10 గంటలకైతే అక్కడ చేరుకొని దగ్గర ఒక మధ్యాహ్నం 2 గంటల వరకు మన గాలాన్ని అయితే వేసి వెయిట్ చేయడం అయితే జరిగింది. మేము ఎంత ప్రయత్నించినా మా వల్ల ఒకే ఒక చేపను కూడా పట్టడం అయితే వీలు కాలేదు. మన ఫేస్ వాల్యూ చేపలు కూడా అర్థమైంది అనుకున్నాం లాస్ట్ లో. ఇక చేసేదేమీ లేక నిరాశ నిస్పృహతోనే వెనుదిరిగాం మేము. మరిన్ని ఇంట్రెస్టింగ్ వీడియోస్ కి మన పేజ్ అయితే ఫాలో చేయండి.